애꽁이에 홀라있어 애꽁이에 홀라있어 애꽁이에 홀라있어 셀프 편집편 위트 on 하이. 오늘 손톱이 없어. 왜냐하면 얘 삐꾸다. 왜냐하면 강아지를 발랐어. 강해져야지. 오늘 붙여놓은 고추짜장 이거 봐봐비. 고양이가 조금 귀엽게 생겼지. 이거 먹어보고 싶었어. 그래서 샀어. 편의점에서 팔더라고. 약간 매운 짜장 라면인가봐. 맛있겠다. 먹고 있는 중. 애기야, 나는 성질이 급해서 물이 끓기 전, 깜짝이야. 끓기 전에 면을 먼저 넣어버려. 난 모르겠어. 그리고 이거 부시러기 안 넣어. 왜냐면 내 입에 넣으면 더 맛있거든. 소스를 넣었다. 비벼 보인다. 맛있겠지. 빨리 좀 비벼봐봐. 우와, 오늘 2개 끓여서 편집자니씨랑 노나 먹을 거야. 이건 편집자니씨가 먹어야. 그러면 고추짜장 불타는 거 먹어볼게. 약간 냄새가 매콤하긴 해. 뭐야? 진짜 맵네. 어우, 맵다. 진짜 매워. 이거 그 무슨 사천 짜파게티? 뭐 그런 맛이 아니라 이거 되게 맵다. 맛있다 근데. 되게 시큼한 맛도 나는 것 같아. 약간 새콤 고추 매운맛? 핫소스 같은 맛도 약간 나면서 기침이 나는 맛이야. 맛있어. 근데 엄청나게 맛있는 건 아니라서 또 사 먹지는 않을 것 같아. 나는 그 불닭볶음면이랑 짜파게티 섞어 먹는 게 더 맛있거든. 그랬어. 맛있긴 한데 또 사 먹진 않는다. 그럼 소고빠이 한번 먹어봐. 기침 나오는 맛이야. 알람 빠이. 애꽁이에 홀라있어 애꽁이에 홀라있어